ดีจ้า สวัสดีจ้า เสียงนั่งแหลมคือจังหมู่บ้าน สวัสดี ครับ สวัสดีจ้า สวัสดีจ้า โอเค สวัสดีครับผม กินข้าวแลงกันครับ ข้าวแลงกันเด้อค่ะเด้อมื้อนี้ อันนี้ก็ช่องยายสินแม่นบ่แม่ ตำบักหุ่ง ตำบักหุ่งเพิ่มใส่อันต้นหอม เพิ่ม นี่ค่ะ อ่อนงก เอฟซี สูตรใดวะ ต้นหอม นี่ก็ปลา เอฟซี นี่ครับ ปลาย่างครับผม นี่ ปลาปิ้ง ปลาแดดเดียว นกอีหยัง อ้าว ก็ นี่ก็นกจ้ะ นกไก่นา สูงๆ ครับ นี่นกไก่นา มุมมันอยู่ข้างใน อันปิ้งแซ่บๆ อันนี้ต้องเทรนกันหน้ากล้องเลย สดๆ ครับ ตำบักหุ่งแม่นนำเสนอยังคะ แต่ก่อนหมู่เลย มาจ้ะ มากินข้าวนำกัน จะมีผลไม้ มีหมากใหม่ อ้าว โอ้ย อีกอะ ส้มเขียวหวาน มาเด้อจ้า มากินข้าวกับน้องส้มกับยายสินกินแซ่บ มาเด้อจ้าเด้อ มากินข้าวนำยายสินเด้อ ยายสินนั่งตาแฉะแล้ว เอา ยายนี่ก็หาวคือกันเด้อนี่ มีลูกหลานเอาละบาดนี้ มาครับ กินข้าวนำกันแซ่บๆ ครับ มื้อนี้มีขัวนกเนาะ ขัวนก ใส่บักหุ่งเพิ่ม ขัวนก มีลาว นกอันนี้สิเป็นนกไอ้ เป็นว่านี่ นก ไอ้นี่เป็นนกไก่ ไก่ นกหยังเกาะ ไก่นา ไก่นาครับ ไปยิงเอา เอาปืนยิงเอา น่ะ เอานกไก่นา อันนี้เป็นนกขุ่มน้อยครับ นกขุ่ม นกเอี้ยง เป็นนกเอี้ยง ปลาปิ้ง เอาสิ มันเหนียวหมดเลยนี่ หึ มันก็เลยว่า หยิกก็บ่เข้ามันสิว่า หยิกมึงหามัน น่าเซ็งเลย ตำส้มหรือยัง ตำมัน ว่าไง ไม่ได้บ่ เอาบ่ก่อน เอามือคุยแต่เรื่องคนตายครับบ้านผม ฟังเนี่ยผมว่าอันนี้เขาบอกกันนี่คือ คันไผตายคนหนึ่งตายเลี้ยงเบิดทั้งหมู่บ้านจอย ไม่ จะหมู่บ้านยังไง เฮาบ่ทันได้ เฮาบ่รู้ว่าหนูไม่หมู่บ้าน เฮาไม่รู้ว่า เออ บ่แม่น ตายเบิดอันเนี่ย ปักเจ้งามๆ ครับ ของแม่ ตายเบิดหมู่บ้านแล้ววะ หลง โอ้ย ตายหลายคนเดี๋ยวนี้ว่าตาย คุยเรื่องกับเขาเนี่ย จะคุยแต่เรื่องคนตายเลย กับเขาแซ่บส่ำใดเนี่ย เบิ่งในเป็นกับเขาแซ่บสิตาย ไปคุยเรื่องอื่นเนาะ พี่น้องเนาะ นี่ครับ คุยคำยังไงครับ ก็ถือว่าสมบูรณ์และสมหอม นมแซ่บแซ่บ แต่รถเกียร์ขวางใจ เอา เนี่ย กะอีหลีเด้ รถเกียร์ก็เดินผ่านเนาะ เบรกมันอยู่ในเฮียจบมาก กลายเป็นว่าตำบักหุ่ง อ๋อ ต้นหอมเนี่ย เห็นไหม ของ นะครับ ปลาแดดเดียวย่างกรอบๆ ของบริจาคคือกันนะครับ ก็จะเอาไปหาสู่ปลาได้ เอามาให้กินนำ ต้องหุงข้าวหลายๆ เนี่ย อาจจะได้ไปแห่แล้ว โอ้ แม่บุญ วันที่ 3 จนก็วันเสาร์ วันกุมภา เมื่อไหร่ มันไม่ได้ เจ๊ดาวบอก ไม่ได้ มันกดได้แล้วมัน จุดประสงค์ไปเก็บกระพึกเนาะ แม่น บ่ได้ว่าจะไปแห่หยังได้เดี๋ยวนี้ เขาเจาะไม่ได้ลูก เขาเจาะไม่กลางเลยนะ มันเดี๋ยวมันมา บ้า เจ้าเขาเจาะกลางไปกลาง เขาเจาะเนี่ยมันยังมีคนมาจกเอาเลย เพื่อ เพื่อ เอาไปนั่นในอีกวนเนาะ เอา เรื่องหัวใหญ่ ต่อ ขาดแกงอ่อมเนาะ เป็นแบบที่ไหน เนื้อนมบ่แข็ง แซ่บแซ่บ มันจะลูกโดดได้เหรอ อ่ะ คุยกับลูกโดดดู คุยกับลูกโดดก็แซ่บไปเลย โอ้ ลูกโดดเป็นแซ่บอยู่นะครับ ตรงนี้เลย 2 เม็ดเลยปะ บ่เผ็ดดอก มันอ่อน อ้าว เป็นสีเหล้า เรียกแบบนี้ ฮะ เป็นสีเหล้าอยู่เหรอ ใส่ นก นกไม่ตาย แต่อยู่บ่เผ็ด ลูกโดดบ่เผ็ด ซื้ออยู่ อ๋อ เอาเพื่อเอาไว้เป็นหยัง เป็นอันนี้ ย่างกิน แล้วกินแล้วนกหัน มันบอก แต่มันอิ่ม อิ่มว่าขาเดียว แต่มันอิ่มหนังยอมเอา อันนี้ไม่หน่อยยอมเอา อันเฮาหากินยากเด้ กรอบดีว่ะ นกไม่กางน้ำค่ะ นกก็ยังไม่กางมาแต่ไหน นก ไม่ดูเหรอว่า เอ็นมันหรอก มันน้องตัวไม่กาง กระดูกฉีกมันเลยนะ นอนหามันอยู่แล้ว นั่นเหรอ เดี๋ยวผู้ใดผู้หญิงมาหาผมจะได้ ก็อย่าง อยากขี่รถไกลอย่างนี้ไม่ว่าไปไหน คุณละว่าอยู่ไปหมู่สาม เออ มื้อแลงอย่าไปหาเด้อ คนไหนเดี๋ยวเบิ่งหน้าตาคือยังบ่เคยรู้จักกันเลยเดียว คิดตุลาแล้วหนูห้ามไปยุ่งมากเลย เนี่ยฝรั่งเนี่ยขี่ฝรั่งไหมขับรถไหม อ๋อ โอ้ย ขับมันละ คนมาแล้ว ฮะ คนมาแล้ว มาแล้วบ่ เออ มาแล้ว มาแล้ว มาซื้อขนมจีน ขนมจีนมันไปบ้านแล้ว โอ้ยเดี๋ยวขี่รถไกล เออ ข้อยก็ว่าข้อยบ่รู้จักทุกอย่างหรอก หนูนั่นเด้ เพิ่นไปอยู่นอก ก็หัวเพิ่นต้องมาพัก มาเที่ยว มาพัก เดี๋ยว ขี่รถคันไหนแดงๆ อะ มาใช่ เออ โอ้โห น้ำดอกแขวนไปฟังเนี่ย ยังไปจ้อยกับมา มานั่งยังติดตัก โทรไปถาม ไปหาเลยดิ โทรไปถามจริงๆ ว่าเขาถามหมูไหม ปลาอยู่นี่กำลังปาดหมูใช่ ก็เลยพาขี่มอเตอร์ไซค์ไปหมู่สาม จะมีผักสะเดาคักเลยนะพริก บัดนี้ขี่รถไกล อย่างนี้แต่ว่า สิไปไส สิไปหมู่สามอะ เดี๋ยวมื้อแลงไปหาเด้อนะ บ่รู้จักกันจักเทื่อเด้อบัดนี้ บ่รู้จักเจ้าอะ บอกดีว่าสิมา บ่ฮู้ ปีกนก ปีกนก ปีกกลางเลยเหรอ เมื่อลูกได้ลายของ ไปหาหมอแล้ว บ่ได้ มันไม่กินอย่างที่เราลง ไม่อยากให้ลาเบิ่งนะ ว่าแม่ไม่กิน ให้แม่กินให้ลาเบิ่งก่อน แล้วค่อยกินตาม เป็นเจ้าปลา ไม่ย่างก้าง ไก่ไม่ย่างก้างนก นั่นนะผม ว้า ผิดมื้อนี้ผิดแต่บ่ผิดวัน มื้อนี้แม่กลัวหมู่บ้านอีก อันไหนลูกแม่ พี่โต อายุเท่าไหร่ เรียนภาษา ไม่ต้อง เป็นตั้งโอ้ยคือปลาหนึ่ง เจ้าว่าอู้ใส่ปลาไปอ่ะ อู้บ่พริกว่าโลด อยากกินกัน มันจะบ่พริก ไม่ได้กินบ่ได้ อยากไม่กินครับ กินต้องยอมเลย เป็น ที่เหลือยังกินได้อยู่ กินหมดละ แล้วหมูหมดสองสามตัวแล้วบ่อิ่มตรงไหน เดี๋ยวไปถึงหอกลับบ้านนะ เออ ก็จะมาจะของหวานมาเนาะ เอามาแม่เพิ่นเด้อ แม่ก็มา มาใส่แอว ว่าสิพ่ออยู่อะไร กะปากเป็นตอนยาวๆ ปากใส่อยู่ ปากใส่แอวเลย ปากใน ปากสั้นเลย ในมัน เออ ยาว ๆ ปากเขียวแล้ว ตลาดคือ จะมันยังสมไปนี่ ใส่ถุงยางกลับบ้านใส่เหรอ เฮ้ย แล้วมันสิยังไงคนมาแล้วลูก ว่าได้กินเป็นบ่ มันได้บุญแม่หรอก ต้องพอเรื่อง ไปห่อบ่ ไปห่อ บ่ไป ไปห่อนี่หน่อย ห่อมาส่งนี่หน่อย เออ เอามาเลย มาเนื้อโคนมา ตกหลังมาเลย อยากกระดาษสิไปซื้อหมูมาให้ซะตัวหนึ่ง มันคือมีหน่วยน้อยๆ ใช่ได้นี่ โอ้ย ก็มันน้อยๆ เนาะ จะบอกบ่แล้วจังไงไง บักทุเรียนจ้ะแม่ อะ ว่าเห็นกินส้มแล้วอยากกินส้ม ไม่เหม็นนะ ไม่เปื่อย ก็ต้องดีเลย แต่มันเย็น ทำไมลูก ย่านปืนไง ขอบคุณมึง ไม่อยากไปยังไงวะ ไม่ยังไม่อยาก มันไม่ได้ ไม่กินของแม่เหมือนเดิมเลยป่ะ เปลี่ยนทุกมื้อป่ะ มันก็ไม่ควักก็เถอะ กลายเป็นตัวสดๆ เลย นี่ไง ตอนตัวเด้อ เข้าใจไปนี่ ไปเฮียนบ่ลุงจอยบ่ล่ะ ไปหันกลับไปร้าน ไปสองหลัง เฮียนนั่นล่ะ เข้าใจไปลูก สองงานเลยบ่เลย สองงาน ตอนตัวเด้อ พ่อเกี่ยวกับรอดนี่ งานที่สาม พ่อสิไปเบิ่งลูกก่อน ลูกหยัง ลูกพ่อ เออ ลูกดิ้นจังซี่ล่ะลูก อ๋อ ลูกหยัง ลูกเต๋า โอ้ย เป่าเลยเมื่อคืน บัดเวลาของเงินพ่อน่ะ บ่มี บ่มี พ่อบ่มี พ่อบ่ได้เอาเงินมา กินข้าวลูก กินข้าว เอาแล้วมันสิเสีย จกมันเลยเหรอ โอ้ย ปิ้งแล้วนะ อันน้ำมันไหลลงมันจะปิ้งมากินมือ โอ้ย ตัวนี้มันคัก มันน้ำมันหมูอร่อย เอาน้ำมันหมูทา ไอ้น้ำมันมันจะปิ้ง แล้วมันจะ แต่มันไก่บ้านเฮา บ้านเฮาหามาขายพวกนี้เนาะ เป็นบ้านเฮาแหม บ้านเฮาบ่มีสวนนกคือเขาเนาะ เป็นอาหารในบ้านเฮา แต่เป็นไก่บ้านเดียว ขายของมันพร้อมมั้ง หนังติ๊กกันเดียวเขาจะออกแบบออกหาเลย เขาเจ้าได้ขายบ่ มันบ่ขาย ได้ดอก เอาบ่ได้ เออ เนี่ย เดี๋ยวได้อิ่มแล้ว คุยคำยังไงกันนะ หมดจานเลยกันนะ อ้อมอันนี้แซ่บจริง แซ่บเนาะ เอากินเบิดนั่นล่ะลูก มันบ่มีปัญหาหยัง เอาตัวหยังปลาบ้างนะ โอ้ย ตัวไม่เกี่ยวไง ตัวหยังนั่นแหละ เอาปลาก็ว่ามีขาวแดง เดี๋ยวเดินไป โตมีขาวอยู่ สองเหลี่ยมด้วย สองเหลี่ยม อร่อย ไก่สิเบิดปลาจ้ะ ตัวเป็นเด็ดด้วยนะ น้ำนะ น้ำเปล่า ใช้พันปลอมใหญ่ โอ้ยเจ๊ หลับก็ได้ ข้อแข็งบ่ เอาไม่ยังเด็ก เอาเกี่ยวคนเหนือย่าย เด็กว่ากูคนเดียว ผมไม่ถึงคนนอนแล้วเลย เขาเอาเหี่ยวคนตายเนาะ เขาคนตาย เท่าไหร่ เราก็ถอนออกไม่ได้ว่าติด วิ่งเก็บตัวน่ะ ข้อแข็ง เอาพี่แม่ ข้อแข็งแล้ว เอาย่าปิดคลิป ขอบคุณหลายๆ ขอบคุณหลายๆ เด้อค่ะเด้อ มื้อรุ่นจังเห็นกัน เห็นกันอีกแล้วมื้อรุ่น บ่มื้อหน้าจักเดือนก็มื้อรุ่น มื้อหน้า ให้มีแต่ความสุขความเจริญเด้อ มื้ออื่นเป็นวัน วันพุธ วันพุธ มื้อนี้ขอเป็นวัน ขอให้ร่ำขอ 17 ขอให้ร่ำให้รวย 17 17 นะจ๊ะเด้อ มื้อ 17 เด้อ นี่เด็ดๆ บ่ ว่านี่ เด็ดๆ 85 เบ้ย กับ 25 ถ้าว่าถืก แท้ ยายสิน ว่าถืกกะเสียเงิน โอเคครับ ส่ำนี้ล่ะ ขอบคุณครับ สวัสดีครับ